ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އެދިގެންނޭ ޖާނޭ ދެން މި ހިތާމޭ. އެދިގެންނޭ ޖާނޭ ދެން މި ހިތާމޭ. ބޭނުމީ ދޭށޭ ނަގާފަ. އެދިގެންނޭ ޖާނޭ ދެން މި ހިތާމޭ. ބޭނުމީ ދޭށޭ ނަގާފަ. ކުރިން މިރޭ ހިޔާލުގެ ބަދަލު ނުވާނެ. ކަރުނުގެ ނަން ފޮހެލާފަ. އަލަށް ނުރުހޭތީ ހަނދުމަ ނުވާތީ. ކަރުނުގެ އާހެއް ފުރި ފުރެވޭ. ފިދާވުން އެދެނީ ހިތުގެ ގިލަނުގަ ހަނދާނަކާ އެކު ދިރުވޭ. ވޭނީ ވާރޭ ވާރޭ މީ. ވޭނީ ވާރޭ ވާރޭ މީ ގުޅުވާލި ހިތުގައި ބޭކާރެވި ހަނދުމަ މި ކުރެވޭ. ފިދާވުން އެދެނީ ހިތުގެ ގިލަނުގަ ހަނދާނަކާ އެކު ދިރުވޭ. ވޭނީ ވާރޭ ވާރޭ މީ ގުޅުވާލި ހިތުގައި ބޭކާރެވި ހަނދުމަ މި ކުރެވޭ. ފިދާވުން އެދެނީ ހިތުގެ ގިލަނުގަ ހަނދާނަކާ އެކު ދިރުވޭ. ވޭނީ ވާރޭ ވާރޭ މީ. ހަލޯ، ޖޮނީ ޑެޕް. ކިހިނެއް ފާލިހު، ކިޔުނު ގޮތާ ދޭތެރޭ ހިތްހަމަޖެހޭތަ؟ ހިތްހަމަޖެހޭ ވަރަށް ކިޔުނުތަ؟ ކިޔުނު ދޯ؟ ފާލިހު ހަމަ ވަރަށް ރީތި ތި ހުށަހެޅުން އިނގޭ. އެކަމަ ހަމަ އަދިވެސް އިއްބެ ހަމަ ރިޕީޓްކޮށް ހަމަ އެހެން ބުނަން މިޖެހެނީ. ވާޑްސްތައް ކްލިއާވުން ހަމަ. އޭތި އަދިވެސް ބޮޑަށް އިނގޭ. މިބުނީ ހަމަ އާޓިކިއުލޭޝަން ހަމަ ބޮޑަށް ވިސްނަންވީ ލަވަ ކިޔާއިރު އިނގޭ. އެންމެ ބޮޑަށް. ރީތި ތި ހުށަހެޅުން. ތެންކް ޔޫ. I loved it. Thank you. ފާލިހަކީ އަބަދުވެސް ވަރަށް އަރާމުގަ ލަވަ ކިޔާ ކުއްޖެއް ކަމަށް ފާހަގަކުރެވޭ. ވަރަށް ފަސޭހައިން. އެއީ ބޭނުންވާ އެއްޗަކީ. ވާހަކައަކީ ވަރަށް ރިލެކްސް ވާން ޖެހޭނެ ހުރިހާ މަސަލްއެއް ވެސް. ވަރަށް ރީތި ދެންމެގެ ޕަރފޯމަންސް އިނގޭ. Thank you for that. Thank you, ma'am. ފާލިހް. ލައްބަ ސާ. ފާލިހް ހަމަ ވަރަށް ސްމޫތް ޕަރފޯމަންސެއް ސްޓޭޖް މަތިން ފެނިގެން ތި ދިޔައީ. ދެން ހަމަ ޖަޖަސްގެ ކޮމެންޓްތައް އެހެން އަންނައިރު ހަމަ ކޮންމެ ޖަޖެއް ކޮންމެ އެއްޗެކޭ ބުންޏަސް އެ ބުނެވެނީ ހަމަ އެ މީހުންގެ އެ ޖަޖުންގެ އޮޕީނިއަން. އެހެންވީމަ އެއަށް ހަމަ ރެސްޕެކްޓްކޮށް އިޙްތިރާމް ކުރަން ވާނެ. އައްމަޑޭ ބުނެލަން އޮތީ ހަމަ ވަރަށް ރީތި ޑައިނަމިކް ނޯޓްތަކެއް އޭގަ އައޭ. ކަޑިއަށް ބަލާލާއިރު، ކަޑި ތަންކޮޅެއް ކިޔާލަދީފާނަން. އެދިގެންނޭ ޖާނޭ. ވަރަށް ރީތި. އެކެ ޖާނޭ އަށް އެ އަންނަ ޑައިނަމިކް ނޯޓް އެ ތަފާތުކޮށް އެބަ ދައްކަން ޖެހޭ. ޓެކްނީކް ވައިސްކޮށް ވެސް، ވޭރިއޭޝަން ވައިސްކޮށް ވެސް އެބަ ދައްކަން ޖެހޭ ތަފާތު. މިހާރު ގަދަ ހަތެއް އަނެއް ކުރިއަށް މި ދަނީ. ދާއިރު ގަދަ ހަތެއްގަ އަހަރެން ކުރިން ވެސް ފާހަގަކުރިހެން ގަދަ 10އަކުން ފައިބައި މި އަންނަ ރޭންޖުގަ ވެއްޖެއްޔާމުން އެއްވެސް ކުއްޖެއް ދަށެއް ނުވާނެ. ހުރިހާ ކުދިން ވެސް ހަމަ އެ ކުއްޖެއްގެ ޒާތުގަ މޮޅުވާނެ. އެހެން ވެއްޖެ ތަފާތު އެއްޗެއް އޮބަ ދައްކަންޖެހޭ އެއް ކުއްޖެއް އަނެއް ކުއްޖަކަށްވުރެ މޮޅުވާން. އެއީ ކޮންމެސް އެކަކަށް މީތި ހައްގުވެގެން މި ވަނީ. އެހެންވެ ތަފާތު ހަމަ ދައްކަމުން ކުރިއަށް ދާތީ ވަރަށް އުފާވެ. ސްޓޭޖް މަތިން ފާލި އޮތީ ފާހަގަކޮށްދޭ ހަމަ ވޭރިއޭޝަންތައް ވެސް، ޑައިނަމިކް ނޯޓްތައް ވެސް، ހުށަހެޅުން ވެސް. ތެންކް ޔޫ. ވަރަށް ރީތި ހިތްގައިމު. ތެންކް ޔޫ، ސަރ.